สวัสดีเจ้า คลิปนี้นะเจ้า เฮาจะมาอู้เถิงเรื่องเวลากั๋นแหมรอบนึ่งนะเจ้า เป๋นช่วงเวลาเช้า กลางวัน เย็นนะเจ้า แต่ละเวลาจะฮ้องว่าจาใด เช้า ภาษาเหนือฮ้องมะเจ๊า เตี้ยง ภาษาเหนือฮ้องมะต๋อน เย็น ภาษาเหนือฮ้องว่ามะแลง แต่ถ้าเฮาอู้เถิงคาบข้าวหรือมื้อข้าวนะเจ้า เฮาจะอู้ว่า ข้าวเจ๊า ข้าวต๋อน ข้าวแลง ยกตั๋วอย่างนะเจ้า กิ๋นข้าวเจ๊ากับหยัง กิ๋นข้าวต๋อนกับหยัง กิ๋นข้าวแลงกับหยัง แปลว่า กินข้าวกับอะไร ก็เป๋นช่วงเช้า กลางวัน เย็นนะเจ้า พอจะนึกภาพออกนะเจ้าเนาะ ทบทวนแหมรอบนึ่งนะเจ้า เช้า เจ๊า หรือมะเจ๊า เตี้ยง ต๋อน หรือมะต๋อน เย็น แลง หรือมะแลง ลองฝึกอู้กั๋นผ่อนะเจ้า ฝากกดไลก์ กดแชร์ กดติดตาม แล้วก็กดกระดิ่ง จะได้บ่พลาดคลิปใหม่ๆ คลิปนี้ไปแล้วเจ้า บ๊ายบาย